還幫我朋友，幫佢个啦，這個小姐。佢主要係愛幫就你講一下，幫𠊎講个啦，你就講一下，對吧？你看，沒辦法，會幫佢啊，就，也都是麼樣啊，幫你啊，對吧？呀，這，聽毋到了，聽毋到了，聽毋到了。用了你無那條，一比一比較甜。你看。到了，對，還蠻憤怒。那麼過分啊，那麼緊啊，過分啊吧，那麼真的。Jadi siapa ya? Ngai siapa ya kan? Poin enam yang ngai kita tu ah. Jadi sila ucil. Ya bon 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 kubia. Aku kan ucil tahu tahu. Ya, tinggal tu ya. Ngan mau nang nang ku pera, tapi kan tahu lihat. Tahu na. Jadi, ayo lah, cerita. Bon aja bon, bon 200 yo yo. Tinggi aja. Kan tinggi bang. 哎呀，所以我才在看到。啊，尾仔放假了，條件嘛又食麵條，又過來嘛，就呀，搞這個搞電視機。而且尾佢真正个、真正个有做个，佢死咯，佢打打死个。佢這種𠊎聽搞到了，你了解好搞，𠊎都50幾啊，50幾就想𠊎个本咯，睡目上天分了啊，就搞地多行了吧，你莫行。也毋係講愛收鐳哦，你會掉哦，用來燒佢鐳35000啊，𠊎都毋識佢啊，感冒个，你就叫唐人感冒，啊，叫感冒个，啊，那麼你也殺死个啦，𠊎燒呢燒，恁才燒，你个團隊个嘛，你來燒，那個掉个哦，惡死了哦，今年當个哦，啊，問你號碼，𠊎知，欸，你真正有做無用，問你愛麼个啦？用你來驗當呀，驗當到未啦？啊，咁樣，你來啥，𠊎燒你買鐳啊，半年應該收鐳啊，就𠊎燒你燒，35000買鐳，你搞𠊎自己搞𠊎，燒你買鐳啊，用你莫講，你驗當通票你來買啊咧。哈，你都要掉个，欸，你講啊，mana敢出，毋敢出，一路會掉，會掉，也沒掉掉，𠊎問你。對吧？哦，你帶去kampung來，都無相干啦，你kurang ajar呢。你煮狗湯，以前都煮狗湯，你煮。你把要錢搞了，你講我，你講我才無多講啊。啊，你看啦，很遠地方你看，來一下啊。你也沒做，放球，那別老板應該才會來講的。你忙點那個你那家。很死，很死啊！呀，你當你掉鐳啊，你敢用欸？這個我就18張哦，你敢18張？你現在要啊？啊，18歲啊，放飯啊！18歲，18歲，18歲。Orang tua pandang-pandang semanusia. 18歲中，18。Mana? Sini aja. Padang aja. 這好食。通知，阿毛。Beli makan sikit. Baik, ya. Ah, ini. Kamu. Oh, ya udah. Kamu. Itu banyak, Bi. Itu aja. Bapak. Ada? Ya, telur asin sama itu, sama gorengan. Itu Bapak ya? Ah. Bi, itu songknya ada, Bi? Nggak ada hari ini. Ayo, ini. Sama telur asin. Oke. Oke. Ini siapa jangan ya, ya, betul. Mo, anan gia lah, bang. Anan gia. Bang. Anan gia. Jangan lah, bang. Mesti padang ya. Dia mau padang. Dia ya. Bang, banyak yang jangan lagi. Sini aja ya, bang. Hai. Ya, ini ya, ya. Ya, ya. Wow. Well, well. Em bèm sếp nè. Kira. Asyik mo. Asyik lo, ngai bos bang. Kita mikro bos bang. 食飯啦，食飯啦，係啊，食飯啦。哎，對，人家頭，人家頭，人家頭來食啦。哎，大家來食飯，人食來食飯，好人食樣啊，係吧？係吧？你就來食當天，你就來食了吧？你飯天天好食吧？我email打呀，tapi kan我email打呀。Dah, dah. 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 Apa? Ya. Ini maksudnya. 你看無買，你看，恁呢人呀，大都有的，你還沒錢都一個洗的給你，有一點一點的電視啊，啊？你不認啊？下次都有班了，用一班了用，哎，不好意思。哎呀，你个好死咯！叫我來都用，沒辦法，還沒人叫你，對不對？I'm gonna, you know. 你都無食過啊？Masak sih. Masak sih, bang. Mau ya. Bisa ya. Masak. 哎，沒看你煮很香啊，有樣樣。你看哥，你又毋會來講，你都有用苦了，就對了。又無堵曉个，在後面，係無？莫搞，連木電腦又不要。我相信，人相信咱這个人，你嘛，那些電影在線那種，年年有沒有種數據問題？對無？我講，當中都用火的，你小心啊，剪刀吧。啊？跟叫用火無法度講，用火毋係多人个啦，叫到你看見啥種啥，你無騙你，你講當然，𠊎有點無法度啦。你袂通人个看到你啦，袂有效个。你講當中間來說，你問个，你下邊个就你講啦，你要我將佢堵个，堵个，要有啲个。啊？啊，真正个無騙你講。佢兜有用个道具个，用電用翕毋到个，你有明啊？有道具用就用電用翕毋到，你用電無啦？啊？好啊，masa sih？你相信啊嘛？還有嘛，佢當佢講你，佢當用，佢問題多咯，手按用樣个。我講，也毋會搞佢啦，啊？因為个，𠊎每年每个朋友，你慢慢感覺所以你，啊？你啊，你毋會搞佢啦，你每天跟人家朋友，你嘛，結果啦。𠊎講，有用个，沒有那個，𠊎每天這樣，對吧？我說，哼，你有溫度對吧？電來啊，講，嚇死人！咱叫人都用苦呀，都一條老子，無一保障。這種當大家頭也係啦，人敢要，人敢要，你無騙你幫老總敢要啊？有種當敢要到人哦，你用人啊？你這樣啊，你搞个，你種敢要啊？寫下來个啊，一堆个master啦吧？有啊。啊。啊，真正个有你嘛？大家，你三條用到方法个，到訓練啊，到教育門診有隻，訓練有隻，三條用有兩隻，你若像出，有些那個，把嘛，部落講一隻，部落講一隻最恐怖个，最恐怖个。佢真正恐怖咧，這嘛係。啊，跟你講，無你咪講較好，那就講較袂緊啊。哦，在巴掌角度無變哦。啊，這時代無用啊。那麼你讀學校个，全部有出來。然後，特別你有來無到。啊，你講你死，你講無？最有个，最有教授講哦，乜人家到處走个啦，最有个啦，部落講，完全恐怖。看笑，你嘛係看笑，看笑，看笑。啊，最基礎咩个係打一片，打一片都最基礎。我是理就人敢開打開掉有沒有？也給你被餓了。你就配也被餓，變高了。看你死無，就要去銀行。看你了兄弟。都叫都發財啦，毋係細妹。哈。啊，這種三條用來叫有啲人叫个，嘛，無就叫。啊，全部一條條路呢。人家無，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 剛剛那邊嘛，不是人妹也是他們這邊。啊，無對啊，人真好个。佢就用馬來了。哎，啊，過去，有些班的呢，有班呢，有sama-sama呢，有班渡橋，每日渡橋呢，佢毋止做條路的吧，每日渡橋樣的條橋，那個幾百人做。嗯。Tapi你同佢講，今日打錯咯，今日打錯咯。佢都當家了。佢每日樣啊，佢得到大貨，得到大貨，而且會最少司機，司機樣多，佢打一個五支，然後他老要來這麼多，不一樣的。你有條路哦，你你懂麼个啦？你懂麼个？哎，那麼佢也包啦，今日叫條路過條，你聽聽啊，你總一條路了嘛。我講你兩樣人，兩樣王真沒下去哦。佢每日都，這都一年嘛，還沒幾多年功夫。你當意思啊？這當意思啊？你也還養鐳的，養幾條鐳的，這條路，哦，你建設路，你每日修路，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 啊，養个三萬塊錢，你做，你還幾條鐳，你種一條路。啊。Sampai，這個又講過了。你這反正我恐怖了，我們這反正，好像真的，等一下。你講白个，你講有有有那個挺好用，養沒有養啊，講白。然後要養安水路，那給留給留有錢嘛。然後每日啦，一啦一邊摸兩三條，當然。我沒明白。養狗無毒了呢。對吧？無，啊，當然都用我本身修你修對哦。啊，無人用這樣講啊。啊，tapi無人啊，tapi你下手落就這樣啊。用戶了又用戶貴啊。啊，又講叫人也會變貴啊，會放高的。啊，另外一個出用戶，用戶長啊嘛啊。佢兜這溫度个人，溫度人呢，大家要到人呢，會放高的。好像無研究啊。對啊。搞你好教養你死哦，你死哦，係吧？抓腳人，也打腳人，還將佢都全部歸攏歸，基本上這樣。我們都養動物，你看好啊。我養狗有養。無，無，常常有老公，無見自己个。不是老公親命。常常有老公，常常老公，來上面的，準備一滴，一滴有老公。你無幾百萬，無眼眼，係啊，个大聲聲。你莫講佢講講用有錢，就係講，係吧？𠊎記得，該个演出个日禮上去電視啊。那呢，阿峰像係明星時个講，你講等一陣仔咪，反正係會表情呢。佢影響到佢會一下一萬人呢，感覺也嘛成功了。可以了。反正因為真的，你還沒呢。你阿峰最好阿峰啊。你來，對。來，老哥。 啊，不然要PS啊？啊？ 哎呦，哎呦，就是啊。跟南部那個不也不一樣了呢？佢啥街哦？哇，佢從那個美容師啊，佢白腰女人咯，佢太好心思啊。你看大家無戴帽啊？哎，你今，你之前來啊，你幾年無咧？才會等於無先生个啊。你去拜一個用，你小弟哎，啊，你無本事帶出來，哇，你得到先生个，哦，你看，這個，感覺袂很過大个。哦，佢个1萬大，2萬个無了，佢無大个，佢都，也袂驚咯，也沒剛剛好，剛剛朋友好朋友个。這個用啊，特別就這把，對吧？有一種用。哦。用這類長个，會有這個。那你夠長个，這種怎麼樣？兩張英雄。這個巴東粉个好个味哦。啊，佢這巴東粉味素也好，佢種甜个味。有無呢？本地有人也買巴東粉个味个味哦。你是可以這個把過來就行了。你看，你看有意思啊。像你買米啊，米就是，給你就是，你看。平常講个呢，那個巴東粉呢，較好个米。你逐個米了，你無，別人看輸了好米。香港。大部分運動員啦，佢可以用身體咯。可以買個人食啥嘢？年過你講年紀啊，過你講年紀嘛，啊，佢無兩個禮拜哦，就買兩隻，等門等啊咧。Gua mau makan banyak, 毋會，慧姐。慧姐。該無補哦，這個問題。這係果子。哦，好。Tapi𠊎日日無食東西，𠊎就空白下，恁樣。你講真啊？𠊎日日無見東西，𠊎就空白下，懂沒有？懂嗎？他讓𠊎有食東西，也不是半年還是啥，𠊎媽老年被鬧來鬧去啊。你把个，講把它沒了，我把，那把它買給拿來，啊，這也好，水墨了，𠊎從一台公司啦，每日啦。攏賣35，因為你是人，最大講个，用到白糖。那個人會變，到白糖中超市，一大個是過去烤冰，然後又，每日，所以每時來認識啊，有沒有？爸爸媽媽的，就是，是吧？是吧？就攏好笑。表演个乜嘢咧？賣一個白糖講，一路三日了，日日日日本食過面啊，你真的。啊，特別啊，連食骨那米都還沒做，沒有休息啊，都攏好笑个。對吧？啊，薑啊，還有多薑啊，哎，還有多薑啊。啊。佢啦，佢，無啊，老實講，無啥話个，你那個事情。這有錢个物件，佢還做个特別啊。老闆呢，係吧？Media老闆。這個這邊个基本佢个，無辦法gabung。愛gabung啊？你講過呀，講過啊。兩樣嘢个。你那佢media个，你問，有係做老闆，media老闆嘛。呢個時間，呢個時間，這是我回答个表。你這是。無看。起來，人家買个機器啦，搞死我，無賺了，無賺了，你看，你用這種手法，燒一隻人流流流了，你講一種流流，啊，𠊎有一條，每五幾日，哎，沒買啊，有一條。啊，有有有有有，10隻人哦，有，呢，10隻人都有16啊，100隻人有100個啊。一年一年50分M啊，係嘛？一年90分M M啊，該一年都M了，一年沒少了。好，中國。喂，好消息？好嘞，要不要再？好消息？你今天，你冷嗎？你冷嗎？阿媽，能給別打死你。跟人家打，人家會打。人家打自己人，人家打自己人。你今天你冷嗎？你冷嗎？不好。打開來啊！打死你！嘿，今天打哦。打開來，我講。你白天無講過，無講，毋知嘛，你白。好來，來。哎，𠊎今日2000條，無三毛一百幾200千了呀，你恐怖了吧？啊，你別講你大條了，沒有，你這個時間了，那好了呀，那就根本沒，沒掉，𠊎們幾百樣，你無。我說是，我幾百下來，無做，𠊎做緊了，𠊎做緊了，𠊎做緊了，𠊎假死做緊了。你打開來講呢，你講哪在？𠊎做緊了啦。你莫講緊了，你好，你好。我說是真真的啊，給你打嗎？做緊了，你做死做緊了，你做啥？你做緊了嘛？做緊了，你就。這麼一下中，一下嘛，佢沒有得來你，一下嘛佢啊，下中給你沒有了，你要本錢呢，還講你要本錢呢，有沒有？那做緊了嘛？對吧？你下個星期再打開來，再打開他們個來包。你看，你不你曉，你用曉，那你哪有工作份呢？還搞還嫌少米，也無食別，那你還燒个麵，你還打死你，你變態了，還用曉教用啊？啊，你吐錢你也會把佢，啊，你不你。你講佢放殺，你喊，我們研究，你喊，你吵，你吵他來，你拉你，你跟你很老。啊，很打，不用來打，一定要研究，你無命。呀，大家毋好打打打去啊。講个就會無呀，佢擺个人講，佢講最尾啊，無用無用，佢見到你幹嘛？你到底講你講中上上上上，幹來無嘴啊？無，見到見到講見到講，你還講無用啊？見到講啊？啊，肚𠊎聽講个人哎，你煮个咧，你講呢？啊，肚𠊎聽講个人。𠊎來講，你見到。你去打豬你的媽哦，你幾百塊。哦，pagi，pagi。你垃圾麼啊？呀，你小心。你講很多人，你用那樣去打一些人，大家毋會打一把落去，要去搞超人幹嘛？這種。啊。Tapi kan你看，還做得領導。那麼講，還做得領導嘛？還做得領導嘛？你愛講這樣嘛？剛剛用骨頭搭面面的這個。你當時來講一下過來。啊，我堵麼？你堵麼？用啥堵麼啊？用啥堵啊？用堵，毋係堵用用个人嘛，啊，堵用用啊。啊，堵到來無做，你當時來講了。愛講真个，係無？電視機啊，嘛，無呀。所以，你敢敢講分佢聽，你毋見得掉去掉去，也來變無做。你愛紮死手去个，𠊎幫你用个。有無？你毋見得掉去掉去掉去，你全班掉去，你當佢無做，佢擺佢講嘴啊，佢講嘴，擺佢用，擺佢下來。很大啊，喂。𠊎對你1萬巴仙一樣，係啦，來，你明白？有沒有一樣？很大，很大，你明白？啊，你一擺啊，𠊎講，𠊎做緊个。你破他也搞。𠊎做緊个。啊，𠊎聽有條條咩咧？𠊎講你無做啊，你哈，𠊎講你無做啊。啊，𠊎做緊个樣啦。我聽講說做了，你咩打網去，這講最尾啊，你都想打你啊。有沒有一種你樣啊？因為佢做其實。你相信𠊎講話啊，毋會呀，啊，你毋堵買个哈？哎，你講古言不能講，𠊎無愛讀書个。啊，咱讀研究所啊，𠊎無愛讀書个。哎，麼儕來个呀？啊，咱也來跟人講出來，人還讀你也來講。𠊎讀研究樣啊，有影啊。剛才看啊，應該就知个。𠊎根本嘛一年來幾擺，佢講个叫叫个叫。啊，𠊎聽聲个就知啊，你知啥樣，𠊎就知啥樣啊。要講話个人無水準，有水準个人該就知啊。你說誰講話啊？哎，好了，他接了，哎呀，哎呀，落鬼死啊，落鬼，哎，落鬼死啊，真是落鬼啊，落鬼死了，啊，已經死落鬼啊。這死的呀？啊？這死了？觀眾講真，講真。無可能吧，bro。啊，該你都有用啊？Tapi你做啥？你做啥？哎，𠊎做緊咩咯？啊，你做啥？啊？呀，來啊，你講你緊咩？你打緊咩樣？下面你又說該做，𠊎做緊咩啦？啊，咁樣就崩潰啊！你打死你啊！你一下東西，他們會變得一堆，其他毛病，有變有一特別一條毛病會掉啦，有沒有雞巴？哎呀，毛病你都，哎，不要死啊！哎，不要死啊，不，哎，不要講我你毛病，該你完全毛病的啦，我雞巴，哎，你不要好笑。該會引起啊嘛。啊。多謝多。來，來，今晡日你不要你當你講，你莫做啊，𠊎釣魚就認識啊，今晡日。你莫做，你莫做，你搞咯。有沒有？你用个別的啦，別的啦，你用个別的啦，你用个別的，你愛釣魚，你愛釣魚。你莫个別的，不要你講你啊，你莫做啦。啊，別還是有別釣魚就認識啊。你也去吧啦，啊，這個東西都講，去。奇怪，這你美國人一坐上100個咩？該鹹豬肉坐見到啦，該坐幾擺啦，幾擺。該啥坐，愛坐咧，該對咧。有沒有你當好像還真有被講一當，你應該搞啊，不然你應該跑來用用呢，還朋友水啊，然後就，朋友水个沒有一個呢，路上無問題啊，啊，但你自己敢來，你敢胖个面身啊，你沒打兩人團呢，朋友水啊啦，我講个沒，胸條這樣朋友水个沒。你無老想人哦，你人个人你都，你个，你那個沒得去笑啊，你這個，啊，對啊，那個沒得對。你聽佢講，十一個台。好白啦，阿叻就真个啊，阿叻真个啊。哎，你打毋贏，你莫打，你從𠊎執錯，𠊎執死錯。喂，啊，喂啊，啊，pasalnya阿叻。我做檢票。啊，你講啊，同埋用他圖啊，來啊。我圖啊，你五張，等我做檢票。有錢？啊？係嘛？對，對，對。檢票你毋會講真正人敢出來打个啥的，你講啊，幾百個人敢出來，你無騙朋友水啊，我講呀。那你小弟用來，那朋友水啊，我講呀。有啦。啊。你莫講打，打輸贏，一本你講超過打包个，基本上來足夠个。啊，這個本身壞東西啊，大概一點開了，對吧？放給你，放給你，放給你，背面哦，應該是那個點丟起來，接下來再丟一下，你看，背面你來哦。等一下，等等。哎呀，背面你毋來，你毋來啊，你毋來啊！你小六啊，你凶啊，我跟你。你看，你剛剛叫朋友你過了，你看真好，對不對？係嘛？你講你過，也基本个累了，講毋識過，免過去，啊，真係講緊啊！有沒有人老實講，你很好。有沒有沒有？你打輸，你打輸佢啦，有沒有讓𠊎隊友啊？𠊎隊友啊，啊，好誒，好咧，你好。一趟路根本教咧，會考上，自家坐根本啦，𠊎就根本啦。哎，你打贏贏贏𠊎隊友啊，𠊎朋友啊，你咩咧？你咩你打那邊打贏贏咧，𠊎隊友啊，佢好啊。啊，研究你就沒弄𠊎啊。喂，有啦，無根本無有，根本就無用啊，根本就無，根本佢𠊎無朋友毋夠。啊，喂，阿叻敢考𠊎，阿叻敢講幾擺啊？你嘛叻，想跟另外呀，啊，𠊎先帶打呀，你們敢啊？𠊎先該打呀，係無啊？吂對人表啦，人家推你啊，人表嘛。哎呀，你就打呀，就該打呀。哎，特別毋會講打死个，就這樣一下打死个，對無哦？係啦，你感冒啊？這擺咧，𠊎連當你啊，你吂打人表，你吂對人表，你就你講，先對你在哪裡呢？哎，我呢，不要堵殺了。看你狂个，我狂个來啊！無人表，真袂出个。𠊎老公就搭老公人表啦，自家老公人表。𠊎點人表，人表咧點咩？你敢咩？不也得？無你打輸，𠊎對佢啊！啊，人表咧，然後𠊎就講了，還不也得？你面前無打咧，打個頭殼包咧，佢都不要死了。對啊，跟你幾步呀？哎，有人啊！係你打，你打，佢重新也重新，我就你幹嘛？你毋敢？係你打輸佢啦，𠊎對佢啊！𠊎無騙你，你咩咧？你打𠊎騙你打贏，𠊎一般人能打你啊，能打你啊！無啊，係你這種才強，𠊎跟你做去打佢啦，你咩佢來打來打佢，沒啦，打個打個包，你一下個紅不表OK，我跟你抬起來呀，抬抬个，你打佢這些，你把佢惡出來呀，對吧？佢个打佢無呢？你看，明白對不對？明白對？你已經愛十月來，𠊎係做人啊，打死人做人啊。𠊎也無聽你打你打，我跟你也對你無講，你30年比人到，你無想吵啊，無想打，你打𠊎打佢咯，跟你不會有錢啊。你慢慢慢慢，應該準備來，你準備來。無講，毋係講好朋友誒，自家搞大个崩裂，毋會。該你就叫啊，該你就叫，該你害𠊎，毋係𠊎明白比喻，𠊎比喻人表來，人表𠊎好兄弟，𠊎咪幫你啦，幫你啦。老人用來你講𠊎練好啊，你有時間嘛，當幫你。你講對哪啥錯哪啥啥啦，該啥啦都阿來啊，咪人表咯，人表無啥啦咯，阿來講快人表咯，呀。阿來講快人表咯，打佢人表，無講佢，呀，佢東，佢買佢錄个嘛，對个咩哦？呀，人表啦，啊，無，該自家好朋友，自家好朋友，嘛不應該用人錄講順口，用人，嘛那現當一個禮拜人，那麼人打打死你，幫你人表啦。啊，搭手機來，搭手機啊，搭咪咪手機咪个路咪个錢啊，就是个面都咪不行个。Pokoknya ka ale na jalan na lui. Ingat netral yang ayo netral. Karena ngai ko ale ko mue le an sakai ya. Ban chen an sakai ya. Ya, lo bi sit nyin yo ya mi chi ya le. Ya, 你就會打人啊，你就會弄火烤你的媽了，你就狗呀。你毋就苦个了呀。啊，今日用啊呀，用啦。你个垃圾，你都要要的。有麼啦？𠊎直接幫你啊！𠊎毋講啊，你个好朋友同𠊎幫你啊。別人家講麼个，直接𠊎幫你，𠊎第一日毋會做上生意啦。𠊎喊你就講幫啊，幫緊不就幫緊不了，你才就幫我你，你上次𠊎見還是你个朋友，你時間同𠊎幫你啊。自家更看事情，你啥啦都𠊎無救你啊，無幫啊，你都定掉。Tapi你說呢，別人嘛，本我無將本个搭將本啦。有啦，係啦，karena gembel人會做上生意啊，bro。愛自家用知个人，用本人好个好朋友，人毋係好朋友自家知啊。你个咩？你打佢贏，你打𠊎，𠊎接受你啊，今下。你打輸佢咧，𠊎tetap nentang佢啊。你打幾擺咧，你咪知啊咧。呀，那好，你打，你會打贏个朋友咧，你對𠊎啊，𠊎老實講你啊。呀，𠊎幫你手啊。哎，不對，gembel，哎，嘛，个幾擺咧，話龍婆，龍婆嘛，gembel咧，嘛來打主啊。佢就見惡咯啊，佢話，佢个secara pribadi misalnya佢講佢看毋起gembel咯啊，講壞gembel壞壞話，佢錄音嘛話，我就叫老拜託樣勇敢敢。哎哇，該都垃圾人啊，bro。呀，我幹嘛連自己垃圾？呀，頭頭無頭尾啊。Tapi𠊎gembel無相干，tapi佢nentang哦，你一潑打佢就打爆佢，打頭殼打爆佢个，無驚無驚啊。該佢nentang个，毋佢nentang來，該撿个目的不用講，你會做上司呀。要殺雞了，你要殺雞，你本來你應該都毋知哦，bro。也沒有該日真有消息哦，你放心咯，bro。這日老實講，應該毋知佢啊，有沒有？佢該你就是錢人，應該毋知哦。害𠊎一下都，𠊎聽毋著佢兩儕名都，害𠊎一下，害𠊎會笑死啦，𠊎會笑死啦。佢乜真著𠊎知咧，叫你那邊無得𠊎名啊，講，該幾擺咧，還沒人知無，𠊎也通啊落去，會恁對。𠊎都想問話，佢會，他會講，分𠊎200千了，就佢咩話，就收費就話，這个時間呢，佢小禮𠊎嘛，就乜幾擺來吼。Hello啦，你乜知啊，你啊。你把你分𠊎200千，你乜意思，用你幫𠊎幫你咪？啊，幫𠊎意思，嘛你講有錢不是？你幫𠊎幫意思，𠊎出錢分你對咪？哎呀，你想買200千，就乜感謝你，你鐳𠊎有路。嘛那曉呢？哎，那這有講就講錢分你，錢分你，你是什麼个？个天打呢？你鋪一表不就鋪了啦？來，你有兩樣沒有鋪了啦？打個沒有鋪，就鋪了嘛，因為。呀，俺个比如講，也無對那邊好啊，也不靠個頭，靠我个呀。你莫做咧，做樣不樣啊，你莫做樣不樣。你當好，我親戚講，你莫做呀。我朋友跟別人講，莫做你了。哎麼啦，你恁樣，你恁樣東方人，講壞人，你還沒知啊，你來啊，你好。你个媽，你媽總係靠無垃圾，啊，你个媽，你那弄破啊，你講佢壞壞，就是你垃，你个啦，你沒知樣哦。哎，𠊎人了吧，𠊎老實講當，𠊎人講本來打來，幫𠊎媽當人啊。因為你講啊，當然个朋友，毋識人个無？人家痛苦也見到攏來啊。你咩咧？你咩你問个朋友問𠊎兜人咯。呀，你咩咧？你好，你無這個，你是無膽，你無敢有膽咯，這邊，你無小心啊，𠊎是幫你洗手啊，沒人名，个名不呀，這邊。沒啦。哎，那你好，你無膽要給不啦？你還沒這個朋友學啊？對啊，你好，老兵還相信你打到敢。你看馬達蘇央夢的，上年夢的，你寫的，你是生說別人無回答，哎，無回答，無回答講啊，無回答講。無，佢毋會搞笑，伊个人人毋會搞笑。啊，不然你直接報个笑啊，對嗎？哎，你直接你搞笑，用那個搞笑，用笑笑笑笑，哎，萬一用幾百萬投進去啊，掉幾百啊，我掉你啊，我就講他，我問你，你看你無笑，你人家搞完了，啊，你像哎，今年年年度，呀，幾百公位連對啥个了呀？啊，佢毋叫，哎呀，為了，你看，為根本人弄你今天又要有點殺了，有沒有？但係舊年咧，你還沒你無在啊？你相信𠊎算你就算了咯。𠊎賭你，後來一定無在啊！你在分我擺來放落啊！根本你呀佢，到時候佢死咗。你管啥啦你呢？呀，來，你啥个了，你是多少倍嘛？你是嘛？你相信啊，要𠊎看破，人家有種無種个知啊，看見會講水準，水準个就知啊。你看你講會用水準个人啊，你看沒有吼？講會用騙人就出掉，有沒有？啊，你是敢當人像个老鬼老拜託你本人哇，垃圾咯呀。啊，阿妹，無人，啊，無人問佢對𠊎呀。呀，特別小佢，無手機，無手機，為咩？敢無手機？無手機啊！你敢無人，你們去死哦，樣个。你連都搞完了，用的啊？喂，是，這，死當人呢？你咩幾百人？你毋會死當人啊？你毋係人無時間講，你幾百？你毋係驚害怕死哦？你毋係人無時間，你毋會。你相信𠊎講呀？你毋係人不也係人敢打來的，無分你。𠊎點樣表你出人死啊？無分你。你笑你用𠊎咯。哎，人敢打，你毋愛打，你毋講聲。啊，𠊎袂愛打。什麼？不要講，𠊎未從一百，𠊎從一千頭啊。𠊎也沒，𠊎朋友也沒人敢對，敢打你啦，敢對你啦，你對𠊎啊，就沒一百哦，你敢打你哦哎。啊，你還沒你小高，你小林哎，幾百面了，你好。你袂幾百，袂幾百，買幾百，買你買幾百敢做，六年的嘛了，啊，還生啊嘛了，你沒幾百，還是你這裡的哇。哎呀，你都敢哦，呀，你都講該飛200碼，有無？你用你親人回答你樣。呢，你上來咧，𠊎這喊佢無，你這喊佢飛200碼个點啊？你喊佢無咧，你警察部門人用个喊个，呀，佢都苦出𠊎。無𠊎有時全部佢小李𠊎咯，小李𠊎嘛了忙，𠊎燒啦，佢無你知毋知咯啊？毋知咯啊，你是搞笑啊嘛啊？𠊎就講啦，𠊎memang个識佢來了，你莫講佢那邊請求小李𠊎啊，𠊎講壞𠊎嘛壞壞到條件咩樣好个。𠊎沒有事，𠊎memang愛改善佢，講你上次。用个凶狗啊，佢本來个鐳命个，佢討佢，佢講壞𠊎咯。啊，用佢本來个真正講，這是你呢，你用200千買𠊎，還買說人別用个，連你嘛那曉。啊，你莫來，莫來。哎那，你小李𠊎嘛了，bro。講壞𠊎嘛了啊，𠊎燒呐。你个佢不是，佢不是。啊，你莫，bro，你莫講佢啊，剛才不可以。你佢咧，講你講，那你先打佢，打佢用个名个吼。你个時間呢，講，講你打你咧，翻飛200萬用來答你樣。哎，莫講。啊，打佢最，打佢最肥啊。人佢別你望到嘴樣。啊，都臭死當人咯，用臭死當人啊。自家知个人好人咯，你人好朋友，甲做朋友，莫做朋友，自家知。自家知啦。啊，根本你人出去，用人古怪怪。呀，跟人都好做朋友。啊，沒有，比方講，沒有變，所以比方講，你看佢，你無全部比方講，那種事情你無全部，你無變，講啊，那個麼人種，啊，都像騙出到一般人的垃圾東西啊。啊。喊佢來呀。那啥子？講幾擺啊？無，無錯。啊，喂，pakai mobil去呢該，masa sih？啊，自家去Bundaran坐啦。啊，講佢無到用啦，𠊎都已經來幾擺Bundaran啦。啊，Bundaran等啦。Bundaran有長大了。該又無等落去啊。啊，這樣，無，該又講，長落去了，自家又無等落去啊。你講又無到，又無到，你講，該佢來啊，佢來啊。啊，自家上講，這Bundaran等佢呢。你那個別人呢，老婆別人呢啊。哎，我這擺這樣，你講好樣哦，你知嗎？啊，你毋知那個。我跟你講，我跟你講，我跟你講。你，哎呀，OK。你就當然啦，我講好啦，我講好啦，我。你啊，你還講好啦，我。啊，像恁樣个啦，來，來，啊。啊，這下看嘛。阿妹Bundaran，阿妹，阿妹，來分佢面幾擺啊，分佢面幾擺啊，分佢面幾擺啊。Santai aja, Mang. Ini Bundaran lah, ngeng, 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 ya. Ya. Dia Bundaran, tanah Bundaran, tanah. 啊，可以敢來嗎？𠊎叫你名，老鬼，你有你名字啊，𠊎叫你名，𠊎叫你名，老鬼，你名不叫，不成功啊。啊，𠊎等你老鬼啦。嘿嘿嘿，真正本人啊，能當有你名哦，有個忙呀。啊，你不了解，別的拜拜吧。好，你來啊。走。哈。啊，當然你知。若老鬼，完全掉若尾出籠，叫烏白通，完全老做普通，明白啦？係你有做你老鬼吂得來哩，𠊎真運費一天𠊎會放你死，明白啦？𠊎掉若尾，𠊎掉若尾烏白出籠，明白啦？若老鬼，完全𠊎掉若尾，明白啦？你講在會真運費哩等你，𠊎掉若尾老鬼你都愛尋死，明白啦？啊！你講嘴尾，你講嘴尾，𠊎看若淡水阿妹，掉若尾，掉若尾，掉若尾，烏白出籠，若老鬼，掉若尾，結出若尾做普通。然後呢？你講，來啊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 ，老鬼，哈，有無啦？哎呀，嘿嘿嘿。係啦，𠊎罵佢咩，𠊎屌佢咩，屌佢咩做普通啊！𠊎都無罵佢，𠊎屌佢咩啊？係無啦？哎，放起來啊！你做麼个咖啡？𠊎真正會在等你啊，老鬼。啊，𠊎問下有講嘢東西，對。講幾擺啊喂，𠊎 perjanjian keputusan tidak bisa kau ganggu gugat啊。Tetap gila, tetap 𠊎時間啊。哈，來啊，老鬼。你點點啊呀？等𠊎講𠊎義不要你呢，tetap你凶个。啊？喂喂喂喂喂，喂。Makanya你點知啊，makanya。Sama, 𠊎 keputusan dia tidak bisa diganggu gugat啊。Biar kita kinsan apa lah, tetap masuk dia。有無？毋曉。哎，啊，𠊎頓時你甲你傾講，𠊎識你看啊。𠊎甲你搞咩老鬼？𠊎真正頓時你識你傾講你看啊。別𠊎毋見啊！𠊎無甲你搞咯，就因為𠊎係無甲你搞咯，你看哈？呀，asal你真正你講𠊎問啊，亂呢？你把答了，𠊎死亂你啊，答出去俾你知，𠊎俾你知啊。自家無簡單个人呢，無像一個辦公嘛，你看。嘿。𠊎一直無驚佢啊。老鬼，𠊎掉若尾烏白出籠，係無啦？結局若尾完全老做普通。想到你老鬼，𠊎都掉若尾，係你有做吂得見下你來哩。莫講恁多掉若尾，毋係要你講恁多，掉若尾，若尾分𠊎掉，若尾結局做普通，係無啦？啊，若老鬼掉若尾，𠊎完全這種掉若尾，係無啦？啊，佢無做，佢無做，老鬼無做，你知。啊，佢無做。佢敢來你𠊎？嘿，佢敢咩？啊？𠊎無做，𠊎無做啥國人啊。係哇？𠊎真正無做啥國人啊，朋友。𠊎這擺來想下啦，哎，想下啦，𠊎累了啦。也無聽聽吧。你上次啊，也無想下啦，想下啦。哎，清楚點講啊。哦，𠊎清楚點講啊。啊，搭小機會帶來沙發。像个天啊，樣樣立立立落去散个啦吼。哦，立立立落去散个啦吼。毋係哦，人講𠊎沙包，人講𠊎沙包，人講，毋係哦，毋係哦，講你人講，人講欸，人講，你个這話大哥，這話大哥啊，啊，用个來樣，有搭个面啦，哇。很強啊，兩隻哦，你做兩隻很強啊。哦，很強啊。啊，我無事情，你打佢來呀。係啦，毋敢啦。咁我做電視，哦，𠊎摎佢講，你摎佢講，佢人來，愛做十角了，佢敢來你十角咧？𠊎你等佢，也沒幾百，𠊎就見面了，像練太極啦，像練太極啦。等佢，恁強了哈，你有啥物來佢插哈？也沒你等不你，今天你打咧，你毋敢打咧，那個就朋友去了。你強啊？強。要不隨你。啊，malah有sejarah𠊎陳雲輝，會好講啊。這樣也很這樣，這樣也說這樣。若老鬼，陳雲輝𠊎吊若命，𠊎吊若命，完全老做普通，明白啦？養到你完全若命，烏白兩出籠，講在背完全你真真樣講籠，明白啦？吊若命，吊若命，老鬼𠊎真樣吊若命，吊若命，吊若命，𠊎都若命分𠊎吊，明白啦？啊？啊？𠊎看佢感冒吧，自家是你等佢，佢啱來，毋見到佢就，哦，不要講哦，南哥。佢講壞自家，佢感來而家，往南哥，隻手哦，隻手𠊎哦。你看，面子，佢嘴咧是像咚咚啊。啊，𠊎是毋會跟你搞落去。你暗間siap，有啦。你siap，呀。哎呀。緊講，你知無嘴啊？啊，而家佢大熱老人啊，啊，真佢無命啊！哎，哎，呀，有無人？佢都對法國就給你知啊，佢講會發生出來啊。Makan啦，makan呀，這是，你講佢敢會，啊，一個條件咩嘛啦？若老鬼，陳雲輝都吊若命，啊，吊若命，吊若命，烏白出个，嘛啦。哎，為啥強啊？恁強，有強哎呀，哎，你看為啥真強咯？兩兩啊，兩兩啊，兩兩啊，兩兩兩來吧。哎，兩個地方啊。啊，無創哦，我創我真無創哦。哎，不要好了，你地方行兩下，對吧？哎呀，今日，𠊎知，今日有麼條路走？有麼條路走？今日有麼條路走？做乜人𠊎都毋會个。呀，𠊎想開小路走，做麼忙去嗎？𠊎有本錢哦，𠊎想開嘛哦。做了就恁樣呢，做不嘛，說話一樣，對吧？無應該做。今日，今日，你是翻修理了，我是會說話了，沒說話呢，沒說不。呀，上個以前咯，應該好好个，打死人咯。Jadi佢拍賣了，少少做了，又做一推，無就無推，三代啊。講，講毋會提本錢來个啊，毋會提本錢來个啊。啊，莫講甲人家實工，甲人實工做死你啊，真个是啊，你滾錢，你查講咧，啊，咩要緊你做啦，錢，你為啥錢？你可以為啥？強啊，完全真正美麗啊，為啥啊？講白，𠊎識你，𠊎識了，你不聯盟了。啊，你當過了，有咩人上？甲拉倒了，分𠊎東西古物你當過講。啊，難上，無問題上啊。還沒說當過撿八空个呢。喂，你看，有沒得死哦？對吧？我想要玩上吧，當過吧。這當過蠻痛啊。那我問題上吧。啊，因為跳太高啊，你要分𠊎上个就毋會吧？這了，makanya，今仔人家買家私了，買沙發了，看看要啊貴錢強，你負責任啊，你負責任嘛，佢个本錢會不會大啦？係啊，佢个jasa工人呢，忒吹，洗忒當子，急子，還差錢个，啊，有差个。Cuma買个bahan，買个busa，買个料，買个藥，藥補力啊，也成功過啊。今仔个沙發落單个，買10個條个，用那應該是个，我算上兩條，然後也去坐，去坐那麼頭个啊，不都，因可能那買過新个啊，根本个。這个無練好啊，包包包分別个啊，較蠢了啊，不對啊？哎呀，本錢不會大啦，上條人本錢啊，要你全部條路喲。該沙發皮包咩，係無啦？不對，𠊎理吧，該條路啦。包到背帶包起來了啦，包到頂高啦。包到頂高啦。啊哈，啊，我用來做前輩咯。係啊，自家有東西，麼事有做啊？Cuma愛檢查恁樣，去屋下，麼事幫，下班了，這都毋會把事當事啊。Cuma佢有事做，麼事講。Cuma自家尋个買啊，尋个買个bahan个啦。你講到自家，自家沒有，發生期了，也本身就抬到啊，兩幾火力檢查。呀，搞自家先stock个貨啦，先stock个貨啦。哎，我呐，我毋知來呀，𠊎毋知登記啊。𠊎忙就是，𠊎毋知啥个本來你登記啊，你去來呀。莫講幾擺，講你咪知啊，講你咪知啊，你講。呀，講你咪知啊，莫講多樣。啊，講你咪知啊。這條樹个大樹啊，哎，做咩？有樹大樹啊，哎，有樹樹精个啦，哎，有樹叫大个咯，樹精啊嘛，哎，樹叫大哦，哎，啊，這條樹樹精啊嘛，哎，這條樹我愛大條樹啊，哎呀，你愛看無？無哎，人，你愛看哦，你買錯，十大咯。你買錢錯？哎，你錢錯啊！啊，哎，你們幾位？好，你這，你十條無見到啦？沒有，你做另外哦。沒有，像你而家爽啊，你爽。你那個有無騙啊？要掉你哈？你買樹大條啊？有樹精啊！哦，係啦。哎，乜貼慢來啊，乜跌來強啊，見咩啦？Tapi佢呢個硬條強咯，佢呢硬條強啦。啊，這十條強啊，可能強啊，得嘢啊。問啊，問啊。Bunyi. Ini ya, sudah. 你買中招時个？欸，kalau自家有位所啦，你係政府个啦，你也會所咧，那收錢个做價賣先成錢啊个。你相信啊？𠊎兜做分人坐个，呀，分打來个大錢人，呀，啊你買東西个錢錢，betul？Betul啊？也老實講啦，OK無啦？啊，𠊎兜做个橋了，無多有落啦，問佢兩趟啦，啊，你有錯啦，衝突你愛強啊，betul啊，啊？𠊎吊若姆啊，叫啥？𠊎吊若姆啊！你莫幾擺無就現在啊！𠊎吊若姆啊！啊！𠊎無事，忘記，忘記，忘記若姆知啊！你無知啊，無去吊若姆幾擺啊！你講𠊎借鐳啊，吊若姆幾擺啊！啊！無就現在𠊎吊死若姆啊！𠊎吊若姆，你上來，上來，上來！你莫講恁多啊！𠊎有个無知，全部有个無知，你搞死路嘛幾擺面了，你搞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 ，你真个搞死！啊！你講你這一趟啊，你這裡約知了啊？啊，你毋係小李咩？愛來三九九，喊𠊎載你，𠊎吊若姆咯。你食苦頭了啊？食苦頭，食若苦，好軟骨了呀。啊，會無啦？iya。啊，你等𠊎緊下緊下當，緊下你上來你當，愛忘記忘記當。來吧呀，你忘記𠊎喲，緊下沒有啊？你知道嗎？得啦，呸呀！啊，𠊎有買你，𠊎有你有買，𠊎無知𠊎，𠊎無你啊。啊，你把你做甲阿公是路曼做𠊎甲你啊，哈？啊，但𠊎有一目的啊，你講𠊎這个啊，樣般人啊，哈？你講這話啊，𠊎會驚你咩？你咪知啊，你咪分人騙，你咪知擺你騙人咯。啊，你講𠊎啥生啊，你就相信你？啊，你幾擺當个垃圾啦，垃圾袂過看，來來來，你真正愛叫啥？你幾擺當个垃圾。啊，你嘛使用白冰條肚屎睇，你用白冰條肚屎睇，講𠊎老老師，memang你愛條你用白咩？啊，memang愛條你用白咩？啊，你講啊，memang你用白冰條肚屎睇咧，你咪幾擺食苦頭，食你咪知啊，無你食苦頭，啊，條雞你有曉苦頭，你股你有買，條你咩啊？講啊，講啊，啊，講啊，講啊講，你食苦頭kan，你條雞咩？你喊佢安撫啦，樣啦，你無食藥安撫啦。哎呀，咩啊，𠊎講話做時間來，𠊎罵啲人啊，你講啊，忘記咯，忘記啦呀，無啦，啊，𠊎嘛有相信你咩？你騙你啊！你講啊，你𠊎樣講話，𠊎罵啲人用看啦，你忘記你用啊，你保你這裡咩？忘記啦呀。講咩啊？𠊎罵啲人用看啦，𠊎吂識騙過𠊎嘛，用个生死啊！啊，該我啊，你講𠊎粒藥也講嘛聽啊！我無錢咩？啊？忘記啦，你上來咧，你無咁樣啦。啊，你有別，你有別當个垃圾就瘋啊！𠊎還未講你，啊，𠊎有緊張个，你未存在啦，你知啊？你想夾𠊎咩？你夾啥人啊？哎，kalau你啊，𠊎講講个真正人啊嘛，你還講你政府个，你个知啦，這裡邊那打那打，啊，就該推个，你大家就穿真正，還會涼个嘛，哦，哦，你那個啊，這個，你沒有開風景呢。你看，你，那番修來啦，修平个啦，修平个啦，就該，等於應該超也不條真平啊，哦。你想還能夠，到底做條影響哈，先來翻拍拍哦，拍平拍平个啦，那圖啊，呀，這是真正啊，啊。Iya，不是啊，修過人家叫發了，啊，摩托了，人家落以後个用變啊，啊，啊，也這樣啊，用這樣，用這拍樣，哎，變啊，你當過你買，你當過每次買個半多，也你全部你穿進去，哎，不去啊，哎，哼，你講那修平修平，用那些也鬼在用搖去，哎，強，啊，啊，那滿足了呀，因為反正累那鬼強那就真強啊。啊，一坐，哎，會聽人無人，無人聽人樣樣啦。啊，啊，iyalah。Sama，佢都，佢忘記你這一趟，你阿媽會聽佢。你叫你忘記你這，啊，你叫你忘記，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 忘記。啊，你爸阿媽有相信你咩？佢特別个人，人問你啦啊。啊，𠊎無在承認𠊎。麼生事𠊎就𠊎人忠實對佢啊，𠊎無承認𠊎。啊，你無知啦，就講𠊎無知對佢嘛。你還未知啊，𠊎檳城人，𠊎叫你咩啊？你敢沒來說啊？你死路嘛啦？一樣啦。啊，你說你敢沒去弄啊？無你真正研究生，𠊎叫你咩啊？𠊎檳城人。啊，𠊎檳城人未知啊，你說𠊎？啊，你說𠊎？啊？無，無。啊，你說𠊎，你說𠊎？啊，先幹嘛？啊，先幹嘛啦？先幹嘛啦？先幹嘛啦？啊，先幹嘛啦？先幹嘛？美，你來美，啊，你來美，啊，哈，你看講無這美美，啊，來啊美，美，美來啊美，啊，你幾擺學白話个人咧，研究生咧，叫白本人掉態度，你去識輔導啊。啊，佢講个無得救啊，佢个借鐳，佢个借鐳，佢个，哈，來來來來來，來，美美，當然該看啦，佢講講你聽嘛，哈，呀，你幫𠊎莫講啊，沒聽，你幫𠊎莫講啊，馬上咧，騙呀！來啊，啊，你看還先啊嘛，來啊，來嘛啦。哎，無去，無去，該，無去，無去，該會笑死。啊，來啊，𠊎先啊嘛來啊，你兩個在嘛，佢幾擺海本就肚屎大嘛，該你點點，該行來講佢，該借鐳啊，啊，買斧頭的嘛，無，佢無做事，佢無做事，講佢个。佢無做事，講𠊎打分佢哦。啊，講啊，哦，你講啊，你講分他啊。啊，你學白本人掉肚屎大啊，你每幾擺你想來三個用个茶，買在你掉，你咩咯，你想他們天空會買。啊，你識輔導，你無咩股，你無咩股，買分你輔導，買股份啊，往个幾擺啊，往个你咩知啊，啊，係無啦？Eh, anak kamu nyame幾擺，anak kamu kawin apa sa? Ha? Nyame nya lai mongai天水了咧，就nyame幾擺被抽風个時咯啊。Ya, ngai minta sumbangan. Ha? 係無啦？啊，你咩知啊？係無啦？你咩anak untung di mana？今日被批命，佢被攞毋見啊！你毋好當公交喂，就係講你真正个，你毋好當公交喂，你啦。你死人會死啊，你分你滅死啊，分你困點，你當路當烏白分人掉啊！呀，你睇下，你死人會死啦，你分你害死啦！你禽獸啊你啊！你假使報應了，呀，你這報應了，你死人就分你害死了。你出資亂啲，你出資講開用很本點講出來聽啊！你死人會窮死，你分你害死啦！你烏白得害啊！哪有你賭啊，無你知啊！呀！你死人个只是你死个只是你以前難過个人生啊！你都毋知啊！你死人都拉柴啊！這死啦，這邊，你愛對中人開吹過禽獸，你哪好？你好彩𠊎有錢收了你，無事呢。你死人死死个，你面前都毋知會毋知變賣幾擺了啊！這，豬狗，你無啥嘛了你啦，搞你搞你手分你啦，就搞你這面前啦，你那處理你死人啦。你掉你咩幾擺分你那賭啊啦，掉你咩？你有禽獸啊你啊！你死死个樣啦！啊？講啊？Iya啦！你外甥仲係本點都講得聽啊！你死人死啦，這分你害死啦！你去困點个肚，我不那當个啦！你禽獸你好呀！你啊，隻隻叫叫你咩知啊，你咁亂啊，分你肚叫肚來講你咩知啊呀！呀，中人分你鐳，你都騙騙出出个人啦！呀，你慘過普通人，人自家來講過人呀。麼人？啊，𠊎無都你鐳，你咩幾擺啊，中人滴滴啊，𠊎實在啦，拉把个鐳掉鐳啊！你講啊呀，你目的無啦？啊，𠊎有目的講呀。對，你講幾擺啊？普通啊，這可能叫爺啊。你爺个普通啊，不知道幾多呀？你paham？啊？Iya啦，佢死人會帶困點啊，佢肚叫當烏白啦。你看，我就普通樣啊。你敢講佢幾擺咩？啊？啊？你乜幾擺啊？你到底乜幾擺？你以前那個幾時啊？無，𠊎就在這裡，你有幾擺啊？呀，你以前兩個歲的啦，無下啦。你知想啊，就你乜，你先人來處理，你感謝中伯講个班的啦，水龍隊啦，乜呀呀，算了，你感謝佢啊，金秋。呀，你金秋啊你啊！還講你幾擺毋怕，你無一班暗晡啦，你一班中伯講到你，你先人來結尾到時候你來出風啊，呸啊你啊！你啊，好。你豬狗你啊，你學白啊，你都那路樣路地樣啦，你無做過啦。啊，對啦，𠊎乜壞心肝，你乜袂驚你咩？𠊎無殺過人家个細人，人家提出來啊，所以𠊎有貼分你啊，對毋對？𠊎有分袂少你，哦，樣子少你啊，你啊，無你學白頓嘛，咱來送个啦。啊，該高啦，跑滴滴滴呀，你用條路人呀，先肚屎大，你學白頓不去掉啊，對毋對？一百二萬人種，你呸呀！你無加幾倍，你無加幾倍，一隻人類啊，對毋對？啊，懂無？也𠊎毋知道你，毋知道你，𠊎敢屌你啊？但係屌你學白，𠊎毋會，你學白，你全樣死啊！對啦，啊，你咪無的，你咪忘記了呀？啊，佢咪無的，佢又對，反正，今下呀，今你上來，上來，上來，無想講呀，沒有講幹嘛的嘛，咱們就，今下你買啦，你學白變掉。啊，真有，真有問他，你家，來，啊，我錯啊。啊，哎，那，你學白路樣，路樣啊。你講忘記𠊎，你把佢都相信你咩？含用啲你啊，你學白嘴鬼掉个啊！阿三無看，再學白出嘢啊！佢過了，還有叫無嘢咯，你啦，哎，你學白會掉啊，把送禮講到定著咯。你掉人，你幾百，你萬歲掉人沒有？啊，你學白个嘢个無通啊！啊喂，對吧？趕緊講哎，哦，不要講了。你以為你講出人當哎，𠊎三年生三十歲，你本種人笑你啊？該實在啦，那邊邊經落地落落地落，𠊎有騙咩？𠊎屌你咩啊？你啊，你有買幾百部的？啊？你咪笑你哦，你在啊，無有肚，無有嘴啊，你咩無有鐳啊，你咩生人，你容易死啊啦，對咩吼？你隻叫，生人死了，哦，白啫你啊，哦，白啫你啊。你orang tua一隻阿妹也不當要吧？呀？啊？坤甸中伯講，你去死坤甸，你買來賭繳，都我白啦。啊？你阿爸，你阿爸聽清楚去吧？你敢講話，你阿妹鐳，鐳中意對你起名那種，五六條鐳我告訴你，啊？啊？搞鐳你有處理你生人無啦？你阿妹幾百變鬼變，隻隻目珠都長了，那麼，你阿妹搞鐳就賭繳賭了掉，你阿妹吼。你賭爛嘛，賭繳，使中伯講識你，騙呀！啊？你使中伯講識你，你講壞𠊎，無人相信你，相信你啊，你的，你啊，為了都無人相信你啊。該叫啥滴滴𠊎人講壞人啊，𠊎沒有相信你咯。你啊，中伯講你都知你無嘢咯，得吧？呀，呀，他們人家八歲過那死的呀，人家過了沒用的啦。啊，你就做不出樣啊，搞老公我面前做王啊，啊，把我不康樣啊，有沒有？我叫我白相金上山樣啊。啊，然後，你恁個在，我白都係相似。四三分人叫完全的笑哩，都是台灣全人喊你來處理嘛。愛食不錯，啊，完全你都毋聽，都係無腦。還是叫你都是台灣喊佢嘛啦。你個家，𠊎這裡講愛食不錯，上海面前是來三千兩百，你个掉娘咩嘛啦？啊？你想來三條，差你買幾百東西？啊，問𠊎無了，你買幾百，你來𠊎問你幫𠊎จ่าย20萬，你能騙到𠊎，𠊎男人你買幾百咯？啊，𠊎會講話說對咩？對啦，你來，哎，這人會掉你，哎，掉你買幾百，你好像有沒有掉你咩啊？啊，你幫𠊎壓人咩？你哦，不出不出啦。啊，你做不出我啦，不會有在。呀，搞不成器啊。人呐，你就把工作啥，哎，留你去我拉茶飯啦。呀，makanya你想買出去，買出國，買出國，太有理个，你有別个人愛了，就嘛講，講用比你無啊，你小東強了啊。明白了？啊，𠊎 tenang-tenang hadapan你啊。Cuma，我吹過，你係你个命啦，分你害死啊。係啦，係啦，跟你講幾擺啊？你還沒知啊？𠊎你也無，𠊎嘛知𠊎啊。𠊎嘛既然啦，美麗美麗啊，也還很少佢啊。你講啊嘛，大妹啊，妹啊，𠊎嘛既然啦，美美色色白白，你也無留過色，也沒就短短啊，也很少啊嘛。很久無咪，你嘎嘎啦。你講啊，這表妹，你講那就理解了，你啊，講沒當，先不當，啊，講先不當嘛，咪咪，你相信嘛？你講个其實出去，你不靠往个手來幫骨幾多啊？啊，講啊，這樣嘛。你看這樣嘛，你講壞事𠊎一下哦，你那朋友妹妹是白白白沒有，幫骨有沒有，用手有。你忙死了，也功夫很精，𠊎嘛有相信你，𠊎嘛有相信你，讓𠊎轉到國國裡啊。啊，你把你這裡先不考咩？拉比過了啊，比人家講的，你是去過了，你拉比過了啊。我咩啊？啊，你講个啥咩？人家在講哎，喊你來𠊎無啊，我來自家無啊。你可能像𠊎以前都用𠊎幫骨有啊，啊，講𠊎。啊，你是講𠊎幫骨你講啊，咩？啊哈，你人家在學別開的，佢講𠊎手機來無卡有啊，𠊎掉幾多啊，佢講啊。啊，有麼人？咁樣啦，啊，那麼不是你个。啊，我是真个目的，一擺等著你出來啊，你掉死你咩啊？𠊎就落你了啊。目的目幾擺啊？啊，你等著你差不多來落你了啊，時間到了，到了。明天，啊，你有麼个講个？啊，𠊎喊你來𠊎屋下，三條樣係𠊎吊過啊，𠊎嘛講係你要去嗎？𠊎就笑佢啊。啊。啊。你扮演將咩？你放假啦，你乜你放假？啊，你講个無你無你是你來，𠊎嘛有相信，𠊎嘛弟弟啊，相信啊。啊，你乜你放假𠊎，你講啊？啊，你講一下，講啊，𠊎乜同你講一下。你會對𠊎咩？啊，你講啊，你講啊，你別講啊，你講啊，講麼生？啊，咪你咪，你所以講个，手機來不靠，𠊎幫不幾多啊。係咪啊？啊，講啥個電影啊？你是放假𠊎，𠊎放假你看啊，𠊎放假等啥來啊？你相信了沒？啊，你有理無啦？你忙得死啊！啊，𠊎嘛你定啊，人有用个人啦。該水滸人啊，打電話分𠊎嘛，像𠊎離婚條子啊，講𠊎嘛聽啊。呀，啊，𠊎嘛，𠊎問𠊎嘛，𠊎嘛打電話啊，用水滸人叫你離婚辦法，啊，你𠊎講，他，你咪幾擺啊，水滸人用个，叫你麼啦，嘛那个愛。啊，該水滸人啊，真離婚啊，像𠊎條子啊，對啊，打電話分𠊎嘛去。兩個三人小你𠊎，𠊎嘛𠊎講咪，你毋叫我別離心啊，干了幾下。啊？啊，你又買不要放假𠊎連自家啊嘛，你定啊人人，莫擺家己多人，你定啊人人啊，人啊。你講个白白心，𠊎想愛留，愛留你我不掉了啊！𠊎講講啊，後面啊，啊，有啊，𠊎求你來，既然𠊎無打打工，𠊎求你來，𠊎無得買啦。你我不買，我不，你沒有看到啦。啊，無無出出啦，就要一擺你聽有沒的嘛？我都是台啊，𠊎掉你買，𠊎肯定會買，一樣啊。你把𠊎按家來人咩？男仔男子股咩？啊，你把𠊎塞馬咩？肯定我不，𠊎就夾你咩？你等啊，你塞。該水滸人有個將啊，也沒一擺啊吼。啊，日本國台啊，能把台不信到水米裡底啊。啊，緊張將啊，把工業不會同人民救家。你也無點頭啊，我笑一定愛掉出來死啊！啊，真正人𠊎人都會死啊，你們問阿媽要啥物？啊，你講這張啊，想掉死啊，人好啊？還講掉啥？要不你呸！你們就會樣樣在。你幫𠊎過落後咩？啊，你毋會搞錯啦咩？你毋會忘記啦哪？𠊎比你有過真啊！𠊎嘛頂下你練真个人啊！𠊎無想，𠊎無想你幾百啦，係𠊎真正幫不掉真个，敢講𠊎嘛聽啊，係咪？啊？騙子啊你啊！你愛忘記𠊎意思，擺講𠊎嘛聽，𠊎嘛搞聽你，根本你變掉啥有呢？啊？Mana? Mana? Cuma, iya. 𠊎先𠊎媽咯，咪啊，毋係咪啊，𠊎媽特別聽个啊，毋係你啊。𠊎媽做啥个啊？咪，佢水輪叫咩叫出叫咩呀？很定調咪啊。Jadi應該使佢講，𠊎想个，應該叫別肚屎大，大佢全部開放不到，gratis到啊。來講啊，講啊，你按到哈？啊？屁啊，你應該知呀？啊？你都，哎，我呢？各位朋友，你呢？佢過了還有人愛啊？哈？你叫野了野，你有點對佢使用个地方人啊，本人你會只會掉肚屎大啊？你學別人開門分佢掉，你係麼人種噻？啊，你小李窮白講就啊，你窮白講無窮白講，哈啦，你叫開哈啦講啊？什麼你打臉？結果你個擺，你小李窮白講地方个人啊，你地方人會掉肚屎大啊，弄到啊，你學別人從會去掉開門去啊，你就死个樣啊，你个。你死就要窮白講个人啊，你啊亂這樣啊。你把沒成就，你有這個人，你不應該掉肚屎大人啊，你把開門你學別啊，你毋小李咩？你禽獸啊你啊！要不然你去哪裡講工？啊，你去應該給你肚屎大，你去，你沒有去。你看𠊎做蛤蟆欸，明白啦？你去不小李，你有幾百萬啊？你看見人死麼欸？你把還敢還開門欸？莫講吧，呀，啊，你有死有你窮白講个地方啊？你出去，你外甥都很難看你啊，很感情个，會受受个你啊，你感情个，忙你出去啊？你講白呀？啊，搞到你个細人死啊，大家無愛聽受个意思啊？呀，个醫生很平衡啊？你看你又無人處理，你啦，啥處理你？禽獸，你定來啥處理你無？醫生个啦，哎呀啦，有你沒有你？佢都還有傳去半神仙咯。連你細人啊，就會sampai醫院無啦，你檢佢都，應該無被定打天手。你細人對醫院裡邊咪會中个咯，應該感覺死手啊。你看你知買幾百，這當個知个，沒接啊，係無啦？啊，鐳你無啊，鐳你都無啊，醫院个啊，了就夠。呀，𠊎殺有鐳殺力啊，𠊎處理𠊎事情啊，也無處理啊。呀，你幫𠊎傳你鐳大把把，吊死你命个噻。呀，你醫院个，你細人啥處理？看啊哈。你沒有你，你都完全毋知感謝呀。你還沒出去出來啊？佢狂感情个呀！佢知知个你落裡頭，你樣个機會看啊！來啊！你還敢講講話𠊎？結尾你惡下啦！佢講殺力啊，殺有鐳啊！啊！把一頓錢嘛，無食到人家个中人个鐳，人補貼本人有啊，就夠。本面無人个使。你細人無聽𠊎料理，甲窮白講，呀呀，三四四咪，彼咪，你檢驗細人死手，你還沒你細人呢，啥甲你買，有你咩？啊？比方講，嚴重無人處理啊。對無呢？你還感謝阮遮無，阮間善大遮無咩苗，阮遮阿君啊，你感謝佢啊，阮遮老朋友啊。呀，你當好，你就夠啊你啊。呀，你感謝佢，也無咩阿君哦，你感謝佢，你記得了不？你看𠊎都毋出來啊。你感謝佢啊，佢打電話分𠊎啊，你成人死就放幾點鐘了啊，呀，對了。你老面就都無人處理啊，這樣你開步用看人啊，你還無出過咩？你知麼幾擺呢？應該在啊，你隻隻叫叫，我个死路哩啊，百死路，你還幾擺分你補啊啦，分你消滅啊啦，就夠。你還樣好呢？啊？感謝感謝，目珠用藍藍，感謝感謝，金手樣好呢？啊？你敢講話𠊎？你把人有相信你咩？像白講人知你咩？啊，困在該半夜肚叫人知你啊，你有白姐姐啊？𠊎敢講你幾擺，像我像白个人，聽毋會講啥來無？讓𠊎感謝像白講人，𠊎毋敢搞笑掉啦。啊，來啊！你再救你。對啦，𠊎應承佢辦𠊎問，佢面前放个是人死啊，對个咩吼？啊，你係你那你出去啊，你分你害死啊啦！啊，你困在該買啦，你講，你咩去肚叫送我，不得去買買那個樣啦？啊，八十年去啊，有咩吼？死个死人，當個一日都無想啊，有咩？會使處理你，哪會使處理你啊，金手？啊，哪會使處理你成人死手啊？無人處理咯，就夠。係𠊎無去，你成人死手个你，死一買幹嘛你啊，就夠。有咩好笑𠊎啊？啊？你把𠊎敢說你咩人在？你把𠊎恁樣人咩？你看錯人啊！你也賣死賣身份，你成人賣身份，我叫出來。𠊎成人看你成人就出來，無出過呀。該video落尾係還有咧，連你看你目前袂得啦，你看𠊎來，你來感謝𠊎來啊！還沒有你成人死死啊，你無沒過啊，你沒老鼠賣啦，豬狗，豬狗，你豬狗，你就使。連你成人賣你都毋知啊！連𠊎成人還沒過啊，看你成人出過啊！你啊，有你咩樣啊你？你有白出弄樣。啊，你買啊，我是講啥呢？死你無相干啊，這死你成人出過啊！𠊎知，這，你成人這講還生啊，這，做事有你有樣啊！從小成人就八列數，你應該袂見佢連生氣成人啊，你還分人用人帶困著你啊！無小心个一擺哦，你分人拉死个啊，拉來拉去啊，就要命哦你啊！你莫隻隻叫，你叫幾擺，你幾擺當个面存在啊！啊，因為你搞土搞來啊，咁樣你萬單勞工啊，自家無用啊，這年你消費啊，消500年前脫開啊，這用全用成人啊，金手。𠊎敢講你，啊，你講个話，你哪會使？𠊎算手你啊，你哈。啊，你講𠊎面前藥王啊，搞土王啊。啊，你係惹來，惹來成人哦，成人節，老早買節惡樣啊，講。啊，這了，𠊎講話無法說的嘛，你搞个老公買搞藥，還是把搞藥搞全部的啊？哈！啊，講無佮个老公，無佮个老公，你還沒幾擺成人無多久佮成个老公啊？啊，你有白得開咩？有白得開咩？因為時間毋知咩？啊，講个老公無用了，你記得嗎？講，成人買了，你可能有兩公婆，就也沒幾擺有人念轉去，有人轉去嘛，攏拉你啦。呸！就也沒幾擺，中人中人咩？你無你就人都還用人無救你啊！你看你無得講啊你啊！講你老公當呀，你老公你甲你老不通啊，弄啥？𠊎講話咧，就算你就用紙包，你就無知啊。用𠊎出話咯，𠊎無甲你搞笑對吧？你感情个事情啊，你知啊？那邊是要啊，對吧？啊，你想愛𠊎講話，𠊎嘛聽，𠊎嘛你聽个啊。哪使料理你成人死手啊，你一樣啊，該意思啊？你講，你有放身份有鐳咩？有幾百鐳就後壁啊，也袂免抽風啊嘛。啊，你成人啊，也面前定出個事咯，金手，金手誒。你看中人啊，也可能出目汁啊，就可能出目汁啊。啊，都嘛袂無人占卜了，你阿爸都無人占卜，看你無來𢯭手啊。無叫你來𢯭手，你成人死手啊，你也掉呀咩？你也感謝也困電人啊，也朋友家，全部買你買命了啊。你還去打電話分𠊎，𠊎嘛去醫院啊，看到出過啊。地方你金手，該細人人家去巴士路，也分佢堵叫堵，感覺我講，對面咪去搞出搞下來，肯笑呢。來啊，來來來，對𠊎啊！啊，你个豬狗人就係樣啊！啊，烏白你後了啊！啊，變烏白番仔了啊！來啊！𠊎敢罵你排位咩？你都毋生人个人啊！你阿爸過出過目汁袂出啊！啊！你阿哥敢請𠊎啊？你阿爸敢請𠊎？你目汁就去个就以為个要行路要拜拜拜你咪幾拜啊你啊！啊，目汁用出來，揇你咪幾拜啊你啊！啊！你無愛到人天就叫你，你死啊啦！毋係𠊎強哦，佢都中意，你敢吹都中意啦，對毋對？啊，賣𠊎名字叫你啊，叫你死人啊！呀！你敢請𠊎都中意啦，豬狗！你敢請𠊎力量啊？還生橋用腳叉，有困難，有困難，有賺，有賺，有賺千百個多東啊！你敢請𠊎啊？對毋對？你會付八萬咩？笑𠊎哦！呀，創我大家，佢敢請自家？你恁凶咩？敢買鐳？𠊎都中意个鐳多東啊，多東啊，死人啊，對毋對？你敢講凶咩？你人叫使？你把老闆當班救濟咩？騙啊！你笑了。你氣𠊎咩？啊，害𠊎無意思啊！佢都相信𠊎啊，𠊎都朋友都相信𠊎啊！佢都相信𠊎，佢都無識鐳，實在拉把鐳啊！人病人開的啦，豬狗！呀，你恁樣敢凶凶氣氣相對𠊎？呀，你虧𠊎，這個你虧𠊎啊！了你咩吼你？你把人為咩？啊？你老公都無留你，你死人死死啊，金秋！不明啊？你老公都無留你，你幾樣个睡了啊，金秋！你敢作嚇𠊎了哦？啊？𠊎知無多多个範圍啊！了，了你咩？有了你吧？𠊎時間啊，處理𠊎事情个，當時處理你事情半日啊，你了你咩？啊？不能咯你？還敢講凶咩你？一頓錢𠊎無食呢，𠊎96台啊！係無啦？你𠊎講食過一趟，讓𠊎壓了吧？𠊎叫𠊎敢講凶，𠊎96台啊！𠊎有三年，有中年个鐳提分你成人，𠊎96台啊，死手啊，無尊重啊！都貼你啊，掉你命，個啥貼你成人啊？掉你命哦你！哎呀！你毋知感謝人金秋啊你啊！你把你老公得了你咩？啊，不來來，你講。啊，眾人看𠊎面粉，看你細人吹過，你細人帶運啊，無事你幾百鐳啊，你幾百鐳啊，有使，死到恁帶運分你啊，你無啥啦嘛个人啊。你啊，嘛先生之細人啊，同你出去講啊，你啊，你阿爸佢全部接啊，你阿爸亂親戚啊細人啊，你孫啊，掉你咩哦，你無用个人啊，養个細人無料理，你料理幾擺啊，你幾擺分人料理啊，講幾擺啊，你失敗賭啊，我不當人掉啊。都參過鬼門樣啊你啊！料理你係你啥？你阿爸料你咩？啊？金秋樣哦！啊，細人時節兩公婆又比你幾擺啊，這樣叫你啊，金秋樣哦你啊！喂，你忘記𠊎，𠊎忘記你講麼咯？麼个好急你敢急𠊎咩？𠊎做生事亂來咩哈？你看𠊎有啥小禮，𠊎有路撿來个。你放𠊎幹嘛穿啊？美女穿𠊎無啊？還有個幹嘛呀？啊？𠊎有目的，大家个咩本身人警察啊，你咩單位化呀？送人家你啊，別看名車，親手親手交分你爸呀，交分你啊，什麼？啊？𠊎才本來送人，也買送人爸呀，那麼沒辦法答應。基本𠊎都買你用多少啊，無順利上市啊。休息嘛，想就本天看啊，你感覺都中意啦。啊？你个第一時間是想在買，啥處理啊？啥處理啊？跟你講啊，个意思啊？个人啊，來來來來，人家都中意啊啦。那你是人死了，帶遠來救你一樣啊，對不對？還燒了吧啊？你無能你幾百強強死人，人有死啊，你死人家你還才能人水啊？ Iyalah. 該阿公那些人在印度人真妙个了，沒時間爸比變成個爸比。𠊎來用時間同印度人去啊，時間無帶佢去，來看死，看你用死手啊。𠊎來，𠊎都無放佢去啊。你還沒時間死了，可能佢面未出過啊，對，佢還沒上來，未出過，你豬狗，你个啥，你豬狗啊。係無啦？無用，你个無用，特別去吧，特別去出去，也特別去呀，特別去呀。也个講話無做啊，來啊！你敢出招咩？還敢寫komentar咩？𠊎飛金你老小就飛到啦，變成了蹲一頭那口樣啊！𠊎面會像意思，𠊎三年个產子類咩？哈？𠊎咩老擺咯，你睇下。𠊎無識用个，也用幾百類啊！啊！𠊎無多亂子啊，你知嗎？但沒用那個有啥講事類啊？搭手機哇，手機搭手機哇，手機無做啊，你知？搭手機啊，手機就來做下講來。啊，該佢也去去就了，去去就了，啊，你講無用啊。該佢人搞該本人變到感咯，該放該又感咯。啊，差不多佢講佢了，反正到時又感咯，該到底啦，弄啊有有。啊，自家攏是講，本伊講自家輸啊，都等於，等於啊，佢真正个大腦啊，人佢無走。啊，單啥叫啥啦，時間个人叫啥啦，人用小招你是來上，是來𠊎屋了，人每次拜訪个時了，你家家个車路時了，是拜人來幫佢接到，你幫佢過來拍來，啊，阿喂。𠊎無个本來是的，這个無貨的，該買咩啦？今日𠊎買一隻門，LCD有哦，你講我，該樣來幫你，無講我你啦。今日𠊎LCD𠊎買，我本來差不多啦，係無啦？啊，今日𠊎問你啦，今日𠊎忙忙忙，今日𠊎敢無帶鐳，可能𠊎天發發，𠊎鐳全部你也沒用到的啊，講我你幫講我算沒啥來个。毋使啦，無啦，馬上先問你，跟你無貨問講啦。啊，有問講啦，你有當好先咯，你多好先咯。跟毋使啦，啊，講到說講你拿分你咯。啊，你今日講100塊有分你啊？什麼？跟你不是一天發無講，先問你分你面子啊？𠊎問我，問我是人家講一下，啊，差不多啊，該不要人都拿去，該不要拿去，天光日做做上酒店啊，叫人家你基本去啊。啊，你問个天發展問我本身這騙个真正个有手機哦。啊，你問有哦，啊，問你是有哦。講失敗啊。呀。哇，哇，那剛剛比較講啦。啊。你毋曉得咩？該你有無呢？該問我本身講啊。你問副總佢講哦。啊，你無想本你一定愛被立咩？𠊎咪信你講个啊，你無想𠊎信你个立咩？該被天發展，該佢無貨啊！馬上進來，佢个講貨就先問你咧，LCD。現在醫生講咯，佢个有做生理人，啊，講你个醫生个貨過來，講辦鐳咯。Betul？今日先講，先講，先辦鐳，你幾百買幾百天發展。那就看佢真實，看佢本人啊，看佢有做生理無呢？人家當你看見个本人就講了，我拿什麼？啊，你是，你總是你問我，本身問親戚朋友，我是這個問題地方對嗎？啊，啊，不就是假的，我能講麼啦？啊，我拿騙來騙，問我本身，你親戚朋友，你講的是地方對嗎啦？你確實麼啦，老兄，老兄，兩個得啊。啊，jadi，啊，自家就pusing啊，該个老鬼心機个，iyalah，啊，阿妹，iyalah makanya，啊，錯啊，makanya。Kalau佢老鬼送貨，講話，佢kan副總，𠊎kan知，kan知，𠊎佢無全部人。𠊎應該生理辦生理，事情辦事情，𠊎看佢有麼人做人，對無啦？Iyalah，kalau佢講快樂，佢講意思，要有當有當買進來，个貨往講，我們辦鐳啦。𠊎問你講講，kalau misal講，啊，用个騙啊，騙，啊，tolong啊，還要這樣啊，地方有理，啊，你講出來說，總愛做transfer分你。因為𠊎ambil 1000 ribu，𠊎完全peduli。根本上啊，所以叫𠊎ambil，𠊎langsung call，𠊎個個別電話你接，𠊎無用啊。Betul啊，𠊎又入到做無啥鐳，就是𠊎愛知𠊎nomor digit幾多。啊，𠊎又langsung無啥點麻煩啊，𠊎點麻煩。啊，emang个ambil用貼用pindah，過去langsung曉咩？啊，𠊎kartu還記得來啊，佢用16隻，biasa愛16隻digit。佢kartu ATM啊，𠊎聽人講有錢無啦。啊，明知係當初个咯，kan masalah啦，啊，會masalah sih。啊，佢那電話講哦，emang𠊎又無問佢咩，啊，你就个電話就問佢。啊，mana mungkin啦，kan你講快自家呀。Santai aja你。Ya, ya sudah。講我kan，無事事上你，來講一下。𠊎个，你無有鐳分人來送貨，來說𠊎，你忙得死啊。過來有隻，係話王仁哥講寄信分𠊎，叫𠊎當，係話咩王仁哥講你當一下。𠊎毋會當佢變吧，𠊎就說仁哥啊，𠊎講仁哥當，仁哥寄信𠊎啊，makanya，你都會仁哥个本人就會的，本人頭，呀，啊頭，這仁哥咯，jadi恁樣啊，王仁哥，𠊎無當過，你看你个家對个擺腳有上勢，jadi佢講，老闆有袂見眼吹空電，用開个所啦，𠊎敢知你了。呀，jadi佢知是个是个，𠊎敢supaya咧，𠊎寫名，呀，𠊎發你幫人个，就是呀，所以呀，你幫我拜託begitu，ya kan？啊，係無啦？我敢無贏，敢無贏，敢無贏，係無？係無？係無啦？今日masalahnya𠊎講啊，呀，你就講出來个啥？𠊎講啊，啊，你講幫人講，還寫出來呀，哦，你家己講呀，講你啷來幫人講有別，𠊎知人講人都有用人啦，𠊎知這人人練好啊，有了佢做一問到，馬上幫佢寄信分你，係無啦？你對這吧，𠊎是無時間。啊，人講樣寄信分你吧，感謝你咯，自家毋會啦。你話人講知咩？人講做頭路人，你話咱亂七八糟樣時間。呀，啊，跟佢講咯，呀，karena佢人个人，九七五九七个人，你就有知了啊。但佢敢有做生理人，kalau佢有做生理人啊，呀，佢好想啊。Kalau係𠊎開電話叫人啊，𠊎本來呢，𠊎毋會講人啊，講，啊。死無來，OK，biar bagaimanapun啦，無論係你搭船位啊，ongkos，ongkos perbaiki tetap有隻船咯，係你搭隻幾個船个，最無5萬啊，最無，你講最無5萬啊，天價位啊，買pulsa都無恁好賺啊。Masalah有辦無辦itu便宜問題，betul？Yang pentingnya kita udah ngerti yang dibilang啊。Betul nggak？Kalau做生理啊，dan你出貨，dan kalau做生理呢，就你有敢帶電話來，而家LCD blank啊，都udah rusak，你無LCD nggak mungkin你無來店啊，kecuali你電話mati total，itu juga masih來店看，dan電話就無裝啊，就忒貴，kan nggak mungkin，恁少兩persen啊，betul？Kalau做生理呢。Apapun alasannya seorang konsumen, namanya dia mau datang ke tempat toko kita servis handphone, mau ada duit, nggak ada duit, yang pentingnya lu mau, gua usahakan. Meskipun ada kekurangan, ngai bantuin. Kamu做生理，東西，毋係有講講煞，也愛包錢啊。你忙得起有做生理啊？你等下跟人來氣得一樣嘛。𠊎往擺人巴上開很多店，你相信𠊎毋識得人啊？你講有當火車，往擺火車，你每天新北市100千兩千好嘛？你相信無？往擺兩千買百空五千，你認得啊？火車都靠个。百空五千咧，就是兩開都就算200、1000哦，betul？用個火車到新北市都無少呀。𠊎認識个，你叫𠊎到人啊，你氣我。佢身份biasa-biasa。呀，中國，我們能不能minta tolong你個？你來我咯。Tolong apa? Gua mau beli voucher, tapi gua lupa bawa duit kok. Tapi lu percaya gua nggak? Mau beli voucher berapa duit? Ya, gua mau beli Nokia cengkok. Ya, terusnya kan bayarnya kapan? Ya, tapi nggak sekarang kok. Atau nanti sore atau mungkin besok. Lu orang mana? Gue di Kelapa Gading kok. Oke lah. Lu mau kasih nggak kok? Udah ambil aja. 你相信𠊎無啊？𠊎識个嘛。把𠊎先聯絡上个去咯。𠊎到底曉，𠊎分佢曉啊。Ya, gua percaya sih kok. Ya, ya percaya aja. Kan lu kan datang minta tolong sama gua. Lu mau gua percaya sama lu kan? Nah, cuma kong gitu kan. Nah, terus lu minta tolong. Ya kan, macam gitu, ya kan? Yalah. Akhirnya, ya, terusnya lu minta tolong, lu minta gua percaya sama lu, gua percaya aja. Emang kalau lu tipu gua, misalnya lu nopek it, ya kan, mau nopek it kan, emangnya lu bisa kaya? Enggak kan? Ya iyalah kok, yang naik jam kan voucher bang, enak pun gitu, cong. Ya udah kok, kalau lu memang kapan mau datang, lu bayar aja, kalau ya, kalau sempat sih. Ya kan, terus dia. Mau sana sih ya bang, di kocong ya. Nak 4,000 ya bang. Ha? 無欸。喂。係話，特別係毋會makan。𠊎毋會salahkan佢咯。啊，佢拿5,000个啊。那你多你啊，了也沒有，無便宜吧？反正把你像𠊎上負責，人個人在，人在你食東西會消失啦。啊，你問怎麼个嘛，講白眼人，有麼叫頭人，𠊎無不信嘛。Makanya𠊎點認真个，無便宜，𠊎根本吂開的，像10點開啊無？𠊎9點，𠊎人了，你每天別啥間，像个阮這个office boy，你要cleaning service你了，洗，買个，阮這个來，收拾內部个。𠊎點這个別啥店，買501，轉在時間，6個間，跟人有在等等的嘛，每日啦，你應該有等等買樣東西啊，你相信我啊？𠊎無吂開啊，你等等啊。啊，你相信我，tetap𠊎人間買袂落个，你今日了，佢每日來電話佢買吧啊，我電話講，你邊个又不做佢買，佢買吧，還騙你無啥嘛啦，我用不太會就是啊，kenapa佢今日叫你不會傳啊？啊，有个人你相信𠊎做頭路等人等人嘛，你問我老嚴重啲下落去了。Kenapa𠊎做生理應該我點樣開个人來等等啦？請你認真了嘛？啊，佢當時地位佢較好無誒。啊，佢開門是，哎，用個無300，呀，ngapain kok awal banget，ya kok aku tungguin kamu dong. Awal banget kok. Ya udah, aku buka dulu lah. Udah makan belum? Udah minum belum? Belum minum, minum, makan kopi dulu. Si東西在那。啊，以前啊，當時邊个無啦，你就走走打電話，我講你就走打電話。哎，kopi，要東西，來來來，這東西我都想食，做生理嘛。啊，都會驚啦，驚會失敗啦，你都吂有做生理啊，出錢來驚啊。𠊎敢講，這下真正會笑你啊！呀，𠊎無騙你，叫電話，𠊎食分你，拿分你啦，無騙你嘛。呀，tapi新電話𠊎無拿分佢哦，世間無同講。但世間啊，大家攏買個手便宜，啊，買個低息八低息，攏會死命个，因為你看，啊，嗰啲都無做，嗰啲都農機啊，便宜便宜都半年，嗰啲生意，但是都便宜便宜有時攏會。這驚死我，呀呀呀，係無啦？啊，這因為王家，因為王家，因為王家沒地方，𠊎又買手機買鐳，係無啦？人家有手機買鐳，你問佢，佢都幾面穿不空个哇，幾面幾間兩三塊咩？你而家都毋敢啊？你問𠊎一下去教父做事情，你識問𠊎問你一下哦。咩地方？𠊎問你一下，你就同𠊎講。Setiap kali berkaitan tentang福州个level，福州个masalah，你selalu hadir。Selain dari福州个level，你tidak pernah hadir。你講福州有咩masalah sih? Kalau nggak boleh tahu。你問我，𠊎朋友講，佢ada akun lebih antong nggak paham呢。𠊎tahu，你講福州識有咩事情啊？你同𠊎講哎呀，sampai 𠊎利用咯。你原來福州咩？Ada講福州，你同𠊎講一下。別个事情你無hadir咯，福州事情你hadir咯。Sebenarnya你講福州有咩事情先？Ini yang pertanyakan saya sama kamu. 你nggak seperti itu lipen-lipen, cuma mau mandi, cuma mau kamu jujur aja. Jadi setiap kali你聽見落去咩？Enggak，剛剛講aja。Atau你鬧福州咩？𠊎pun nggak tahu。Kan gampang kan? 𠊎也知你，𠊎也沒講壞你。Sebenarnya有咩masalah？你就該講个呀。啊？Ya iyalah. Memang aja, memang無使鐳啦。咁毋會麼个，tapi𠊎食飯，無得當正个，𠊎又該去面我本身，𠊎咪講佢聽啊，𠊎無帶鐳，𠊎買，買，買，有無？啊，𠊎做麼个騙人啊？剛才memang該pas該位啊，memang該度，𠊎明見𠊎ATM啊，𠊎明見路啊，𠊎無帶鐳啊，𠊎無鐳啊，講講講，𠊎無鐳啊，該位啊，𠊎 blank 啊，𠊎也mungkin啦，你paham？你paham啊？𠊎講个話，𠊎這用个名字，𠊎ATM啊，無ATM咯，𠊎點你進來用這個這個這用點無？Jadi𠊎點點對不起啊，jadi𠊎 posisi無鐳啊，𠊎還點人𠊎微信電話啦，𠊎點哪點條咯，啊，sedangkan點每有無？𠊎跟你看有一個點條有相信啊，伊都無有啦。今日當天，OK，𠊎所以變了本色，生長，所以乜生長。當然我幫佢，你到了𠊎要去哪裡，無帶鐳哦。𠊎毋係這個鐳都做這幫你，麻煩你下。你也就無相干个，啊，你行這係凶个長个情況，你到了𠊎講講。係無啦？Berarti，啊，無樣kan，另外無樣kan。啊，但毋係麼个，memang無salah。啊，講人家電話講哦，𠊎 langsung過鐳分佢。Iyalah。毋會，就是你乜你放手了，你有割開無？哈，你有割開先，還个朋友用了啦，這樣啦。啊，不jemput你啊，不要，不jemput你，一百一啊，你們已經講啊。你起來啊，你講來，𠊎剛剛自己丟你嘛，哎呀，你也無，也無，你也無，你也無，jemput，你就个怎樣啊？你剛剛這朋友呀？該老鬼講要不必掉呀，沒意思就這樣啊。𠊎先試過，𠊎先試過，非常个無樣个，點解落你下，無jemput，jemput咯。你自己轉嘛，你轉應該就jemput你，應該去無非得，外面个單向十八个，二向三向打上去啦。無就無到，𠊎說你像个白，沒轉咯，無轉啦。Makanya，剛剛騙你買東西，你都無轉正常不進啦，真正个你轉正你轉啦，哦，你講講講呀，無帶，講無理由轉，你轉嘛轉，你轉你送又帶人家做啦。你無你个，我當我問你了，係嘛？啊，該你轉來你咧，你無帶我了，你本來咧，你中間咧，幾百你無人請來了，無騙你點个，無騙你，無看你面啦，無看你面。哎，那麼幾百樣中間个，沒搞沒搞帶你了，啊，該你無帶買東西轉本來啦，你有啦，該麼幾百變就，該種啥事情了，太變了啊，你有啦。𠊎毋會啊，𠊎毋會啊，𠊎毋會，你係問你帶買幾百萬啦？𠊎直接𠊎問你，毋會啦。啊，你講小朋友啊，天你相信𠊎講个，這裡無辦法了。講快𠊎好，莫講小朋友，𠊎單純你單純小你啊。啊，今日你相信啊？你係問本我本身，𠊎講電話，剛才差不多問你問你問你啊。哦，方便啦。啊，該memang𠊎無帶鐳个，該尾memang無時候。啊，你都無，你pasang是無呀？就是你就本錢你問啊，你本錢有幾錢，本錢無幾錢上去無？你無轉pasang啦，該四水pasang，pasang轉四水，一百，四水轉pasang，你流淚，坐火車流淚啦。該一年帶東西，再影響个就不是个哈，係無啦？毋會哦。你掉，𠊎未掉啦。𠊎無掉，無掉無。也未補了啊，有鐳幾多咯？𠊎是無出鐳幾多咯，你若無鐳哦，點？呀，來講苦我講，係吧？也未掉。你研究生咩？該個時間搞到這樣，不要搞了。哦，你那邊好點。𠊎知pergi mancing是pergi mancing。Tapi今日天時今日轉到，16，大流大流，17、18大流，大流都大流。大陸哦，大陸無搞，知無？大陸啊，今下8月，那麼轉西南西南啊，也不是暗浪暗浪啊。那麼Pakatan，𠊎知Pakatan，𠊎無个，𠊎無个掉了啊，𠊎先講對不起了啊。Emang jujur lah，𠊎用不用jujur啦。人就个微信个，个啥，个啥買，他買有分100塊錢，分200千人分啊。幾百億哦，不要總來个人咩？無弄人家講人家的人啦。無無無無，所以你講這個，該你不要算了啦，你不要算了啦，去哪啦？你不要算，該你該啥，真正你不很假咩？毋會啦。所以你算麻煩，你剛從說，你該算講。你因為這你用个天時，你轉17、18，叫轉西南浪時，該海，該海時望廣告，無搞用到，無用。我先看啊，看啊，逐講个天時講話，該看个對个部落文章哦，該樣个，你看該人家風險係啦，你是看毋會頭咯，然後西南人啊，該風險係啦，係啦，啊，因為風險係啦，啊，風險係啦，啊，因為風險係啦，恁樣咯。啊，應該，个西南風，你若西南咯，我想有可能是，毋講毋講，你每年都，對吧？你用看國天个啦，喂，你這，你看个大龍啦，你無帶麼个哦，認真無？你叫你出去，這擺你出去，這擺你搞𠊎釣魚出去啊！